స్త్రీల సర్వ సౌభాగ్యములకు, ఆరోగ్యమునకు, మాంగళ్య రక్షణకు శ్రీ తులసీదేవి అష్టోత్తర శతనామావళి. బృందావనీ దేవి విశ్వపావని పూజిత సర్వానందకరీ పుష్ప తులసి కృష్ణజీవని. శ్రీ తులసీ అష్టోత్తర శతనామావళి. ఓం శ్రీ తులసీదేవ్యై నమః. ఓం శ్రీ సఖ్యై శ్రీ భద్రాయై నమః. ఓం శ్రీ మనోజ్ఞానవల్లభాయై నమః. ఓం పురందరసతీ పూజ్యాయై నమః. ఓం పుణ్యదాయై నమః. ఓం పుణ్యరూపిణ్యై నమః. ఓం జ్ఞాన విజ్ఞాన జనన్యై నమః. ఓం తత్వజ్ఞాన జనన్యై నమః. ఓం తత్వజ్ఞాన స్వరూపిణ్యై నమః. ఓం జానకీ దుఃఖ శమన్యై నమః. ఓం జనార్దన ప్రియాయై నమః. ఓం సర్వకల్మష సంహర్త్యై నమః. ఓం స్మరకోటి సమప్రభాయై నమః. ఓం పాంచాలీ పూజ్య చరణాయై నమః. ఓం పాపారణ్య దవానలాయై నమః. ఓం కామితార్థప్రదాయై నమః. ఓం గౌరీ శారదా సంసేవితాయై నమః. ఓం వందారు జనమందారాయై నమః. ఓం నిలింపాభరణాసక్త్యాయై నమః. ఓం లక్ష్మీచంద్ర సహోదర్యై నమః. ఓం సనకాదిమునిజ్జేయాయై నమః. ఓం కృష్ణానంద జనిత్ర్యై నమః. ఓం చిదానంద స్వరూపిణ్యై నమః. ఓం నారాయణ్యై నమః. ఓం సత్యరూపాయై నమః. ఓం మాయాతీతాయై నమః. ఓం మహేశ్వర్యై నమః. ఓం శుభప్రదాయై నమః. ఓం వదనచ్చ వినిర్దూతరాకాపూర్ణ నిశాకరాయై నమః. ఓం రోచనా పంక తిలకల సన్నిటల బాసురాయై నమః. ఓం శుద్ధాయై నమః. ఓం పల్లవోష్ట్యై నమః. ఓం పద్మముఖ్యై నమః. ఓం పుల్ల పద్మదలేక్షణాయై నమః. ఓం చాంపేయ కలికాకార నాసాదండ విరాజితాయై నమః. ఓం మందస్మితాయై నమః. ఓం మంజులాంగ్యై నమః. ఓం మాధవ ప్రియకామిన్యై నమః. ఓం మాణిక్య కంకణాయై నమః. ఓం మణికుండలమండితాయై నమః. ఓం ఇంద్ర సంవర్ధిన్యై నమః. ఓం శక్త్యై నమః. ఓం ఇంద్రగోప నివాంసుకాయై నమః. ఓం క్షీరాబ్దితనయాయై నమః. ఓం క్షీరసాగర సంభవాయై నమః. ఓం శాంతికాంతి గుణోపేతాయై నమః. ఓం బృందానుగుణ సంపత్యై నమః. ఓం పూతాత్మికాయై నమః. ఓం పూతనాది స్వరూపిణ్యై నమః. ఓం యోగిజ్జేయాయై నమః. ఓం యోగానందప్రదాయై నమః. ఓం చతుర్వర్గప్రదాయై నమః. ఓం చతుర్వర్ణిక పావనాయై నమః. ఓం త్రిలోకజనన్యై నమః. ఓం గృహమేధి సమారాజ్యాయై నమః. ఓం సదనాంగన పావనాయై నమః. ఓం మునీంద్ర హృదయావాసాయై నమః. ఓం మూల ప్రకృతి సంజ్ఞికాయై నమః. ఓం బ్రహ్మరూపిణ్యై నమః. ఓం పరంజ్యోతిషే నమః. ఓం అవాంగ్మానసగోచరాయై నమః. ఓం పంచభూతాత్మికాయై నమః. ఓం యోగాచ్యుతాయై నమః. ఓం యాజ్ఞరూపిణ్యై నమః. ఓం సంసార దుఃఖ శమన్యై నమః. ఓం సృష్టిస్థింతకారిణ్యై నమః. ఓం సర్వప్రపంచ నిర్మాత్యై నమః. ఓం వైష్ణవ్యై నమః. ఓం మధురస్వరాయై నమః. ఓం నిరీశ్వర్యై నమః. ఓం నిర్గుణాయై నమః. ఓం నిత్యాయై నమః. ఓం నిరాటంకాయై నమః. ఓం దీనజనపాలన తత్పరాయై నమః. ఓం రణత్కింకిణికాజాల రత్న కాంచీల సత్కట్యై నమః. ఓం చలన్మంజీర చరణాయై నమః. ఓం చతురానన సేవితాయై నమః. ఓం మహోరాత్రకారిణ్యై నమః. ఓం ముక్తాహారహారాక్రాంతాయై నమః. ఓం ముద్రికారత్న బాసురాయై నమః. ఓం సిద్ధిప్రదాయై నమః. ఓం అమలాయై నమః. ఓం కమలాయై నమః. ఓం లోకసుందర్యై నమః. ఓం హేమకుంభకుచద్వయాయై నమః. ఓం లసితకుంభద్వయాయై నమః. ఓం చంచలాయై నమః. ఓం లక్ష్మ్యై నమః. ఓం శ్రీకృష్ణప్రియాయై నమః. ఓం శ్రీరామప్రియాయై నమః. ఓం శ్రీ విష్ణుప్రియాయై నమః. ఓం శంకర్యై నమః. ఓం శివశంకర్యై నమః. ఓం తులస్యై నమః. ఓం కుందకుట్మలరదనాయై నమః. ఓం పక్వబింబోష్యై నమః. ఓం శరశ్చంద్రికాయై నమః. ఓం చాంపేయనాసికాయై నమః. ఓం కంబుసుందరగలాయై నమః. ఓం తటిల్లతాంగ్యై నమః. ఓం మత్తబంబరకుంతలాయై నమః. ఓం నక్షత్రనిబనకాయై నమః. ఓం రంబానిబోరుయుగ్మాయై నమః. ఓం సైకతశ్రోణ్యై నమః. ఓం మదకంఠీరవమజ్జై నమః. ఓం కీరవాణ్యై నమః. ఓం కలినాశిన్యై నమః. ఓం శ్రీ మహాతులస్యై నమః.